అందరికీ నమస్కారం అండి. నేను మీ మామిళ్ళ సుబ్రహ్మణ్యం. నేను ముందుగా ఒక విషయం చెప్పాలనుకుంటున్నానండి. ఎన్నో కంపెనీలు ఉన్నాయండి మార్కెట్‌లో. అన్ని కంపెనీలు కూడా ఇంచుమించుగా ఈ ఆప్షన్స్ అనేవి అన్నీ కూడా ఒకేలాగా ఉంటాయి. అందుకని ఏంటంటే మీ అందరికీ అర్థమయ్యే విధంగా నేను చక్కగా తెలుగులో చెప్పాను. దయచేసి ఈ నా ఛానల్‌ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ వెరీ మచ్. ఇది శాంసంగ్ ఫ్రంట్ లోడ్ 5 కేజీ వాషింగ్ మిషన్ అండి ఇది. ఇందులో ఆల్రెడీ మీకు ఏంటంటే ఈ 5 కేజీ, 6 కేజీ, 7 కేజీ, 7.5 అన్ని మిషన్లు అంటే అందులో కొంచెం ఈ వెడల్పు, లోతు అనేది పెరుగుతుంది అంతే. మిగతా అన్నీ కూడా కంట్రోల్స్ అన్నీ ఒకటేనండి. ఈ ఏదైతే డోర్ ఉందో ముందుగా డోరు బట్టలు వేసుకుని అంటే 5 కేజీ అంటే ఒక 5 జతలు 6 జతల వరకు వేసుకోవచ్చు. ఆ బట్టలు వేసుకున్న తర్వాత మీరు ఇది చూడండి. ముందుగా ఈ డిటర్జెంట్ బాక్స్ అని అంటాం దీన్ని. ఇందులో మీకు లెఫ్ట్ సైడ్ ఒక ర్యాక్ ఉంటుంది, కొంచెం పెద్దదిగా ఉంటుంది. ఆ తర్వాత కుడి చేతి పక్కన ఒక ర్యాక్ ఉంటుంది. ఇదేంటంటే కొద్దిగా చిన్నదిగా ఉంటుంది. ఈ రెండిటిలోంచి కూడా వాటర్ తీసుకుంటుందండి. అంటే మనం డిటర్జెంట్ కానీ లిక్విడ్స్ కానీ ఏదైనా ఈ సెంటర్లోది లిక్విడ్ స్టేజ్ ఉన్నది ఇందులో వేసుకుంటామండి. అంటే లెఫ్ట్ రైట్లో కూడా లిక్విడ్స్ వేసుకోవచ్చు. అంటే ఇందులో కంఫర్ట్ అటువంటివన్నీ సెంటర్లో వేసుకుంటాం అనమాట అండి. ఇక ఈ సర్ఫ్ ఎక్సెల్ మ్యాట్రిక్ అనేది ఏంటంటే ఈ ఫ్రంట్ లోడ్కి ప్రిఫర్ చేసింది అని అంటే మనం ఏరియల్ అయినా వేసుకోవచ్చు. కాకపోతే ఏరియల్ కాస్ట్ ఎక్కువ అవుతుంది కాబట్టి ఎక్కువగా ఈ సర్ఫ్ ఎక్సెల్ అనే దాన్ని యూజ్ చేస్తున్నారు. అలాగే ఏరియల్ కూడా వేసుకోవచ్చు అండి. అంటే లిక్విడ్నే ఎక్కువగా ప్రిఫర్ చేయటం మంచిది, లిక్విడ్ని వాడటం మంచిదండి. ఎందుకనంటే ఈ వాషింగ్ మిషన్ ఫ్రంట్ లోడ్కి లిక్విడ్స్ అయితేనే చాలా బాగా మురికి క్లీన్ అవుతుందండి. ఇక ఈ ఆప్షన్స్ అనేది ముందుగా చూద్దామండి. ఏ మిషన్కైనా సరే ఈ ఆప్షన్స్ అనేది పవర్ బటన్ అనేది ఉంటుంది. ముందుగా ఆ పవర్ బటన్ అనేది ఆన్ చేస్తామండి. ఈ పవర్ బటన్ ఏదైతే ఉందో ఆ పవర్ బటన్ ఆన్ చేయగానే ఎప్పుడూ కూడా డిఫాల్ట్గా కాటన్ అనేదే సెలెక్ట్ అయి ఉంటుందండి అందులో. ఎందుకనంటే ఈ కాటన్ అనే దాంట్లోనే అన్ని బట్టలు కూడా వేసుకోవచ్చు. ప్లస్ ఎక్కువ టైం తీసుకుంటుంది. అంటే ఏ బట్టలు అయితే వేస్తామో అన్ని రకాల బట్టలు అందులో శారీసు, ప్యాంట్సు అవి. అది కాకుండా మనం విడివిడిగా కూడా ఏవైతే మనం వేసుకునే ఐటమ్స్ ఉన్నావో అవి కూడా మనం ఇక్కడ చూడండి. సింథటిక్స్, ఊలు, తర్వాత కలరౌడ్స్, హ్యాండ్ వాషు, క్విక్ వాషు, స్పిన్ను. ఈ ఈ అన్ని ఆప్షన్లు ఎనీ మిషన్లో ఇవే ఉంటాయండి. ఇక అయితే ముందుగా కాటన్ అనేదాన్ని వీళ్ళు ఇందులో డిఫాల్ట్గా ఇస్తాడు ఏ మిషన్కైనా అంతే. ఇకపోతే ఇది వాటర్ టెంపరేచర్ అండి. ఈ వాటర్ టెంపరేచర్ చూసారా 30, 40, 60, 95. అంటే ఈ ఫ్రంట్ లోడ్ అనేది దీనికే ప్రత్యేకంగా వాటర్ని వేడి చేసి ఉతకటం. తర్వాత ఇది ఆర్పిఎం స్పీడ్ అండి. ఇది ఆ పిండే స్పీడు. ఈ డిలే స్టార్టు ఇవన్నీ కూడా మనకు అవసరం లేదండి. ఇవి అందుకనే ఏం సెలెక్ట్ అవ్వవు, కావలసినప్పుడే సెలెక్ట్ అవుతాయి. రిన్స్ హోల్డ్ కానీ డిలే స్పాట్ కానీ ఇవన్నీ కూడా అంటే ఎక్స్ట్రాగా రిన్స్ చేయాలన్నా ఇవన్నీ కూడా మనకు అవసరం లేదండి. అందుకని వాటిని మనం ఎప్పుడు చేయక్కర్లేదు. ఇక ఈ డోరు క్లోజ్ అయినప్పుడు ఆ రెడ్ సింబల్ అనేది ఉంటుంది. తర్వాత చూడండి ఈ ఈ ఆప్షన్స్లో మీకు కాటన్ అనేది ముందుగా ఉంది కదా, తర్వాత మీకు వచ్చేది కలరెట్స్. అంటే ఇందులో ఏంటంటే అన్ని రకాల రంగులు మారే బట్టలు కానీ లేదంటే ఏదైనా రంగులు వెలిసిపోయే వాటిని కూడా మనం జాగ్రత్తగా పిండాలనుకున్నప్పుడు ఓన్లీ 40 డిగ్రీల వాటర్ తీసుకుంటుంది. ఈ 800 ఆర్పిఎం అనేది అన్నిటిలో కూడా 800 ఆర్పిఎం తీసుకుంటుందండి. అంటే ఎక్కువగా పిండాలి కాబట్టి. ఆ తర్వాత చూసారంటే మీకు సింథటిక్. ఈ సింథటిక్ ఏదైతే ఉందో ఆ ఆప్షన్ అంటే ఓన్లీ ఆ బట్టలు వేసుకున్నప్పుడే ఆ సింథటిక్లో పెట్టుకుంటాం. వాటర్ టెంపరేచర్ 40 డిగ్రీలు తీసుకుంది. ఈ పిండే స్పీడ్ ఏదైతే ఉందో అది కూడా ఆటోమేటిక్గానే తీసుకుంటుందండి. తర్వాత 73 నిమిషాలు తీసుకుందండి ఇది. అంటే 73 నిమిషాల్లో ఉతకటం, గుంజడం, పిండటం. దాని తర్వాత చూడండి ఇది హ్యాండ్ వాష్. అంటే చేత్తో ఉతకగలిగేవి అంటే వర్కింగ్ శారీసు అటువంటివి కూడా చేత్తో మనం ఉతికినట్టుగానే తీసుకుంటుంది. 30 డిగ్రీలు వాటర్ తీసుకుంది టెంపరేచరు. ఇది 400 పిండే స్పీడ్ తీసుకుంది. తర్వాత ఇది 37 నిమిషాల్లో అయ్యేలాగా ప్రోగ్రామ్ తీసుకుందండి. దాని తర్వాత చూసారా వూల్ ఐటమ్ అండి ఇది. ఈ వూల్ అనేది అంటే చలికోట్లు అటువంటివి. ఇది 30 డిగ్రీలే తీసుకుంది వాటరు. ఆ తర్వాత 400 ఆర్పిఎం అనేది తీసుకుంది. ఇక 42 నిమిషాల్లో ఉతకటం, గుంజడం, పిండడం అన్నీ కలిపి 42 నిమిషాలు తీసుకుంది. తర్వాత చూడండి ఇది క్విక్ వాష్.
ఈ క్విక్ వాష్ అనేది ఏంటంటే ఇది మంచిదండి. ఇది అంటే ఈ తక్కువ బట్టలు తక్కువ మురుకున్నవి అన్నీ కూడా ఇందులో వేసుకోవచ్చండి. ఇది వాటర్ టెంపరేచరు ఇక్కడ చూడండి, క్విక్ వాష్ పెట్టినప్పుడు ఈ 30 డిగ్రీల వాటర్ అనేది తీసుకుంది. పిండడానికి 800 ఆర్పిఎం అనేది తీసుకుంది. ఆ తర్వాత ఇక్కడ ప్రోగ్రామ్ అనేది మనకి ఏమీ అవసరం లేదు కాబట్టి అది ప్రతిసారి కూడా మనం అవసరం లేదు. ఈ ఈ 28 నిమిషాలు ఉతకటం, గుంజడం, పిండటం అన్నీ కూడా 28 నిమిషాల్లోనే ప్రోగ్రామ్ అయిపోయేలాగా తీసుకుందండి. దాని తర్వాత ఇక్కడ రిన్స్ ప్లస్ స్పిన్ అండి. అంటే ఉతకడం అనేది జరగదండి ఇందులో. ఓన్లీ ఉతకడం అనేది లేకుండా గుంజి పిండటం అనేది చేస్తుందండి. కాబట్టే ఇందులో ఏంటంటే వాటర్ అనేది టెంపరేచర్ తీసుకోదు. ఇక పిండడానికి మటుకి 800 ఆర్పిఎం తీసుకుంది. తర్వాత 15 నిమిషాల్లోనే అంటే ఉతకడం దానికి దగ్గర సింబల్ లేదు చూసారా, 3 లైట్లు ఉతకటం, గుంజటం, పిండటం. ఇందులో ఉతకడం అనేది లేదు, ఓన్లీ గుంజటం, పిండటం. ఇది 15 నిమిషాల్లో ఈ 2 అయిపోతున్నాయండి. దాని తర్వాత ఇక్కడ మీకు ఏదైతే ఈ డోర్ దగ్గర సింబల్ ఉంది కదండి, అంటే ఇక్కడ ప్రోగ్రామ్ అనేది ఇంకొకసారి నొక్కుంటే కనుక ఇది స్పిన్ అనేది స్టార్ట్ అవుతుంది. అంటే ఓన్లీ ఏదైతే లోపల వాటర్ ఉన్నదో దాన్ని బయటికి పంపించేస్తుందండి స్పిన్ అనేది. అందులో టెంపరేచర్ అనేది ఏది తీసుకోదు. ఇక ఈ స్పిన్ అంటే పిండే స్పీడ్ మట్టుకి కేవలం 800 ఆర్పిఎం, 10 నిమిషాలే. ఈ 10 నిమిషాల్లో ఉతకటం, గుంజడం అనేది చేయదండి ఇది. ఈ 10 నిమిషాల్లో పిండటం అనేది చక్కగా 10 నిమిషాల్లో పిండేస్తుందండి. ఇక పిండేసి ఆటోమేటిక్గా ఆఫ్ అయిపోతుంది. ఇక లోపల ఏ టైంలో ఏ ప్రోగ్రాంలో ఉన్నా కూడా ఈ స్పిన్ అనేది పెడితే చక్కగా పిండటం ఒకటే, ఇక వేరేది ఏది చేయదండి. అంటే ఎప్పుడైనా పిల్లలు కావాలనుకున్నప్పుడు అందులో పిండడం అనేది పెట్టుకోవచ్చు. అంటే తొందరగా ఆరిపోయేలాగా ఇందులో జరుగుతుందండి. ఇక ఈ ప్రోగ్రామ్ అన్నీ కూడా ఆటోమేటిక్గా అదే సెలెక్ట్ చేసుకుంటుందండి. మనం ఏది కూడా మనం నొక్కినా మనకేమీ ఇబ్బంది అనేది ఉండదు. మళ్ళీ మనం పవర్ ఆఫ్ చేయగానే అన్నీ క్యాన్సిల్ అవుతాయి. చూసారా, అదిగోండి మళ్ళీ మీరు కాటన్ అనేది 2 అవర్స్. ఇప్పుడు చూడండి పవర్ ఆఫ్ చేసాం మళ్ళీ పవర్ ఆన్ చేయగానే 2 అవర్స్ అనేది ఎప్పుడు కూడా ముందుగా అదే వచ్చేస్తుందండి. మళ్ళీ కాటన్ అన్ని ప్రోగ్రామ్స్ ఆటోమేటిక్గా అవే తీసుకుంటుంది. చూడండి పవర్ ఆన్ చేయగానే అలా వచ్చింది కదా. మరి ప్రోగ్రామ్ తీసుకొచ్చి అంటే ఎక్కువగా మీకు ఇందాక నేను క్విక్ వాష్ అనేది చెప్పాను కదండి, ఆ క్విక్ వాష్ అనే దగ్గరికి ప్రోగ్రామ్ తీసుకొద్దాం. అది ఎలా అంటే ప్రోగ్రాంలో ఏది నొక్కకుండా పవర్ ఆన్ చేసిన తర్వాత అది 4 సార్లు నొక్కగానే అంటే ఆ లైట్ అనేది క్విక్ వాష్ దగ్గరికి అనేది తీసుకొచ్చుకోవాలండి. క్విక్ వాష్ అనే దగ్గరికి రాగానే మీరు చూడండి వాటర్ టెంపరేచర్ అనేది అదే సెలెక్ట్ చేసుకుంది. దాన్ని మనం తీసుకొచ్చి ఇప్పుడు వాటర్ టెంపరేచర్ని పెంచుకోవచ్చండి. మనం 60 డిగ్రీల వాటర్ టెంపరేచర్ దాకా మనం పెంచుకోవచ్చు. ఎందుకనంటే అంతకు మించి కూడా మనం పెంచినా పెరగదు అది. అంటే ఏదైతే 30 నిమిషాలు ఉందో ఇంకా మళ్ళీ 17 నిమిషాలు పెరిగింది చూసారా, వేడి నీళ్ళతోటి మనకి బాగా ఉతుకుతుందండి ఇది. అదే ఏ వేడి లేకుండా అయితే 28 నిమిషాల్లోనే అయిపోతుంది. ఇది అన్నిటికన్నా తొందరగా అయిపోయే ఆప్షన్ అయితే ఇదేనండి. ఇక దీన్ని చూడండి, అంటే కొంచెం మనం నీట్గా ఉతుకోవాలి అనుకున్నప్పుడు 40 డిగ్రీస్ ఇది సరిపోతుంది. అంటే మనం మరీ మురుకుతోళ్ళ అవ్వదు కాబట్టి ఈ 40 డిగ్రీస్ అనేది సరిపోతుంది. ఈ స్పీడ్ అనేది కూడా 810 ఆర్పిఎం. చూడండి ఉతకటం, గుంజడం, పిండడం అన్నీ కూడా ఈ 37 నిమిషాల్లో మొత్తం అయిపోతుందండి. అలా సెలెక్ట్ చేసుకున్న తర్వాత స్టార్ట్ అనే దాన్ని నొక్కుతాము. ఈ స్టార్ట్ నొక్కినప్పుడు మీకు నేను ఇందాక చెప్పాను కదండి, ఈ లెఫ్ట్ సైడ్ అనేది ముందుగా వాటర్ తీసుకుంటుంది. ఏదైనా సరే మీరు ఎనీ మిషన్ ఈ 3 ర్యాక్స్ ఉంటాయి, అందులో లెఫ్ట్ సైడ్ అనేది వాటర్ తీసుకుంటుంది. అందులో మనం సర్ఫ్ కానీ లిక్విడ్ కానీ ఏది వేసినా కూడా అంటే బట్టల మురికిని బట్టి మీరు ఆ లిక్విడ్ కానీ సర్ఫ్ కానీ వేయండి. కానీ లిక్విడ్ అనేదాన్ని ఎక్కువగా వాడటం అనేది మంచిది. ఎందుకంటే ఫ్రంట్ లోడ్కి లిక్విడ్ అయితేనే బాగా నీట్గా బట్టలు ఉతుకుతాయి. ఆ తర్వాత చూడండి లెఫ్ట్ సైడ్ తీసుకోగానే ఆ బట్టలు ఏదైతే ఉన్నాయో ఆ బట్టలు వాటర్ అలా తెలుసు అంటే మనం వేసే బట్టలను బట్టి అది వాటర్ ఎంత కావాలనేది తీసుకుంటుందండి. మరీ ఎక్కువగా వేయకూడదు. అంటే 5 kg అన్నాం కాబట్టి ఇది ఒక 5 జతలు, ఒక 4 జతలు, 5 జతలు. మరీ కూరేలాగా వేసినా కూడా చూసారా అది కొంచెం ఖాళీగానే తిరగాలండి. అది ఫుల్గా మనం బట్టలు కూరేస్తే ఇక అది దాంట్లో ఉన్న బట్టలు ఏదైతే మురుకుందో వదలడం అనేది ఇబ్బంది అవుతుంది.
అందుకని ఏంటంటే తక్కువ బట్టలు వేసుకోవటమే మంచిది. ఇక చూడండి ఇది క్విక్ వాష్లోనే పెట్టాము. ఇప్పుడు ఈ క్విక్ వాష్ 40 degrees వాటర్ టెంపరేచరు, 800 RPM ఉతకడం ఇప్పుడు ప్రోగ్రాంలో ఉంది. అలా అంతా అయిపోయిన తర్వాత ఉతకడం, గుంజడం, పిండడం అన్నీ కూడా అయిపోయిన తర్వాత ఆటోమేటిక్గా అదే ఆఫ్ అయిపోతుందండి. ఇక కాకపోతే అలా ఫ్రీగా తిరిగేలాగా ఉంచండి. ఇది ఎక్కువగా తొందరగా అయిపోయే ఆప్షన్ ఇది. మిగతా ఆప్షన్ మనకి ఏది కావాలంటే అది చేసుకోవచ్చు. కాకపోతే ఏంటంటే ఇది బెస్ట్ ఆప్షన్ అని మీకు చెప్తున్నాను. థ్యాంక్ యూ వెరీ మచ్ అండి.